기침을 빠르게 멈추고 호흡기 건강을 지키기 위해 도움이 되는 음식 7가지를 소개합니다. 구독과 좋아요는 돈이 들지 않는 무료입니다. 1무. 어린이가 목감기를 앓을 때는 무즙에 꿀을 섞어 먹이면 기침에 도움이 됩니다. 2. 매실. 매실 속 피크린산 성분은 위를 보호하고 기침과 천식에 효과적입니다. 3. 모과. 모과차를 꾸준히 마시면 감기 예방과 함께 기침을 완화됩니다. 4. 도라지. 도라지는 감기로 인한 기침과 가래를 줄여주는 데 좋습니다. 5. 은행 징코플라톤 성분이 천식과 기침에 좋으며 성인은 하루 5알, 어린이는 3알 정도 섭취하면 됩니다. 6. 오미자. 오미자는 꿀을 넣어 따뜻한 차로 마시면 기침 완화에 효과적입니다. 7. 호두. 숨이 차거나 오래 지속되는 기침에는 호두가 좋습니다. 속껍질을 벗기지 않고 섭취해야 합니다.